อันใดแน่ก็แม่ นาของพ่อใหญ่บุญพรหมนินน่ะ มีห้าแปลงเนี่ย ไฮ่เนี่ยมัน 2 ไร่ 2 ไร่มีห้าแปลง มีห้าแปลงของเราอะ เพราะว่าปันกัน แล้วก็ของพ่อใหญ่เสงี่ยม ของพ่อใหญ่เสงี่ยมอยู่ไส อยู่นี่ล่ะ นำกันเนี่ย ปลูกหลายบ่ได้ ย่านน้ำบ่พอ ของพ่อใหญ่หนึ่ง สอง สาม สี่ ห้า นี่ของพ่อใหญ่ปลูกเนี่ย พ่อใหญ่ปลูกหนึ่ง อันนี้ของพ่อใหญ่เสงี่ยมห้าแปลง เอ้า แล้วอันทดเทียบนู้นอยู่ไสบัดนี้ ของเพิ่นน่ะ แม่น ของเพิ่นเองนะ ของเพิ่นเองก็สิแบ่งอันนี้ตั๋ว แบ่งนี่บ่ได้เด้ เฮ็ดจั่งใดบัดนี้ พอดี พออันใดที่ใส่ปุ๋ยที่หนูเอามาให้อยู่ไสบัดนี้ ปุ๋ยอันของเพิ่นแล้วน่ะ แม่น เพิ่นก็ใส่เบิดแล้วเด้ ใส่หมดแล้ว แต่ว่าก็ใส่ตัวนี้ บัดนี้มันตัวเทียบแหม ที่ของเจ้าของเองแหม บ่มีแล้วของเพิ่นน่ะ เอ้า ไปเทียบตัวใด แม่ อันนี้ของแม่คืออันเฮ็ดเอาเอง อันของหนูอยู่ไสบัดนี้ เพียงเดียวสิ ไสบัดนี้ มีห้าแปลงค่ะ ไสของอัน ห้าแปลงนับจากคุณมาก็มีห้าแปลง ห้าแปลง มัน 15 แปลงอยู่ในมีสามคน 15 แปลงสามคน เอ้า เอ้า พ่อใหญ่เหี่ยมคือว่าไปปลูกถั่วน้อยอยู่ไสซั่น ถั่วน้อยนั่นล่ะหั่นน่ะ ของ ไส เพิ่นน่ะ หั่นน่ะ สอง เนี่ย ตะกร้านั่นน่ะ เอ้า โอ้ย ถั่วน้อยเพิ่นน่ะ จั่งใดสิได้ผลบัดนี้พี่เล่ คือ จั่งใดบัดนี้ คือหน่อย พี่เล่เอา พลาดแล้ว บ่ทันได้เห็นอันนั่น บ่ซั่นมันสิได้ไปนั่นจั่งใดบัดนี้ อ๋อ แต่อันนี้คือของแม่เองที่ว่าเฮ็ดเอาเอง ของอันพ่อใหญ่ไพกิจเนี่ย ว่าปลูกอันนี้ของหัวหน้าซั่นเพิ่นว่าเนี่ย อันนี้ของไผนี่ ของพ่อใหญ่ไพกิจล่ะ อันปลูกไว้ให้หัวหน้า อันเนี้ย แปลงเนี่ย เอ้า จ้า แล้วอันของเราเองเด้บัดนี้ ของเราเองอยู่พุ้นห้าแปลง ทางใด ตามไฮ่นั่น ไฮ่เทิงเทิง ทางเทิงของเราเอง เรามองได้อีกของเรา ตามไฮ่อยู่ข้างนี้ล่ะ นำกันนี่ห้าแปลงต้นนั่น เอ้า มันมีจักแปลงหม่องนี้ มี 15 แปลง 15 แปลงจักคนเนี่ย สาม เอ้า สามก็สิพ่อใหญ่เหี่ยมแม่แล้วก็ กับพ่อใหญ่เหี่ยมเจ้าทางพุ้นก็มี เอา เราสิเอาหม่องใดแน่นี่ บ่รู้จักแล้วแหล้ว เดี๋ยวของเราไฮ่เทิงพุ้นก็มีหั่นน่ะ ไฮ่เทิงหม่องใดคะ สามตะกร้านี่แหละของเรา ของพ่อใหญ่เหี่ยม บักตัวน้อยมันก็บ่เกิด ซั่นเด้ บักของพ่อใหญ่ไพกิจคือเกิดดีแท้นั่น เอ้า หม่องใดอีกของพ่อใหญ่เหี่ยม ห้วย โอ้ย พี่เล่พลาดแล้ว ต้องได้เอาอันนั้นมาให้พ่อใหญ่สายทองเพิ่ม อันนี้แม่นอีหยังบัดนี้แม่นี่ ของไผ ของพ่อใหญ่เสงี่ยม อันนี้เด้ สองแปลงนี่วันเถาะ สามกับอันพุ้น อันนั้นถั่วน้อยคือถั่วใหญ่ อ๋อ อันนี้คือสิถั่วใหญ่ของเราเองเหรอวะติ อันนี้สิเป็นอันทดลองนำหนูนี่ ไฮ่นานี่วันเถาะทุกคน เออ อ๋อ นี่ทดสอบแม่นบ่ โอ้ย พี่เล่มันพอไหลอยู่บ่นี่ มันบ่ถึงหวา มันต้องเฮ็ดแบบพ่อใหญ่สายทองเดี๋ยวมันยังคัก มันค่อยเห็น แต่ว่าถ้าเราเทียบใส่นี่ก็ดีอยู่ มันแยกออกมานี่ เกิดดีอยู่ดอก แต่ว่าจั่งใดฮะ เอ๊ะ เพิ่งเห็นนะเนี่ยว่ามันตรงนี้แล้วก็ถั่วเล็ก โอเคอยู่ ถั่วน้อยแกนะ เพราะว่าถ้าอย่างนั้นนะ แต่แปลงนั้นมันแค่ 2 ไร่เหรอ 2 ไร่ ของพ่อไพจิตร แสดงว่าพี่เล่ต้องได้ไปอันนั้นอีกเด้อนี่ พ่อไพจิตรน่ะ อันไหน เพราะว่าของเราอยู่นี่ บัดนี้อันทดลองอยู่ไส อันใดที่เป็นของเรา อันใดของเฮาจั่งซี้นะ อันทดลองอยู่นั่นของพ่อไพจิตรน่ะ อยู่นาเราแม่นบ่ ก็นาเรานี่ นี่ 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 แปลงนี่ แล้วแปลงนี่ก็ของเราเด้นี่ ถั่วน้อย คือแม่นมันเป็นบักถั่วน้อยซั่นเด้ ถั่วน้อยนี่ของพ่อเสงี่ยม สองแปลง แปลงนั่นของพ่อไพจิตรเด้ แปลงนั่นทดสอบนั่นของพ่อไพจิตรนั่น แปลงน้อยๆ เทิงๆ ไฮ่นั่นแหม ครับ เออ แปลงนั่นทดสอบ ต้องได้ถามเราเด้นี่พี่เล่ว่าจั่งใด เพราะว่ามันมีปูนขาวอยู่นั่น ตรงกันบ่เนาะนี่ ถามดีๆ เด้อ อันนี้ถั่วน้อย ถั่วน้อยของ ถั่วน้อยของพ่อเสงี่ยม เออ สองแปลง แต่ว่านั่นแปลงทดสอบเรา ของทดสอบนำเฮาหั่นบ่ ครับ แสดงว่าหม่องนี้ต้องเป็นหม่องเทียบเรา เดี๋ยวต้องได้ค่อยถามเราว่าเราเทียบกับหม่องใด เทียบของเรานะ หม่องใดที่อันนั้นนำเฮา เพราะมันสิ ตอนเก็บตัวเลขมันสิเก็บบ่ตรงกันเด้บัดนี้ ถามลาวอีกเบิ่งรอบหนึ่งก่อน พี่เล่วัดแปลงให้แหน่ว่าพวกซุมนี่ขนาดแปลงใหญ่ปานใด แปลงของซุมอันเนี่ย หาเทื่อเพิ่น หนูว่ามันสิบ่ใหญ่กว่าของเมื่อกี้บ่นี่แม่ พี่แม่ มันใหญ่คักแท้ มีตัวน้อย เออ วัดโลด วัดทั้งสองโลด เพราะว่าอยากฮู้ขนาดแหม 200 200 ระหว่างต้นระหว่างแถวเด้บัด ลาวทรงสิยับออกจักหน่อยอยู่เด้นี่ คือจั่งใด 30 30 30 30 ร่องเด้บัดนี้ ร่อง ร่อง 30 บ่ถึง 50 ซ้ำ แสดงว่า 200 แต่มันก็สิประมาณ 50 นั่นล่ะ เออ เพราะว่าเกือบๆ เด้หนูว่า ทรงสิกว้างกว่าของพ่อ กว้างกว่า สายทองอยู่แหม ครับ กว้างกว่า พี่เล่มาทางนี้ดู ทางนี้เป็นได ทางนี้ทรงกว้างๆ เด้ 200 อันนี้เด้ หนูว่าสิเกินนี่ ตัวนี้ เกิน 200 นี่ เกิน 230 พุ้น ทางนี้เด้บัดนี้ ทางนี้ก็สิเกินกว่าอีกเด้นี่ โอ้ พร้อมเกิด นี่ใหญ่คักนี่ แปลงงานนานี่เป็นตาเอามาลองไว้หม่องนี้มัน เพราะว่ามันอันนั้น เพราะหม่องนี้มันกว้าง ยาวพร้อม ดินอันนั้นเด้นั่น ซูมดูนะคะ แสดงว่าอยู่นี่บ่ต่ำแต่ 200 นี่ กว่า 220 โอ้ 220 230 ระยะ อันนี้ 250 พุ้น ปาด อันนี้งานนานี่ใหญ่นี่ ตัวนี้ แต่ว่าถ้ามันออกมา มันอาจจะสวยอยู่นี่ แปลงนี้ใหญ่ แม่ อันที่แรกนี่ของไผนี่ ตาบุญ แสดงว่านี่ทดสอบ อันนี้ ของลาวยาวไว้พุ้นเตะ ห้าแปลง แล้วเราอีก ของไผ ของแม่ แล้วของแม่เด้บัดนี้ แล้วของไอ้พ่อไพจิตรเด้บัดนี้ ของเมียลาว เมียพ่อไพจิตรเนี่ย เอา อ๋อ ของพ่อไพจิตรเนาะ แล้วอันนี้เด้ ของไผแปลงนี่ อ๋อ ของแม่เองเนาะ ของพ่อไพจิตรเนาะ เป็นถั่วน้อยอันบ่ตัวนี้ นี่ถั่วใหญ่เนาะ โอเค แสดงว่าตัว ทดสอบ เอา ทดสอบ แสดงว่าของลาวเองนี่ส่งตรงพุ้นแม่นบ่ ทั้งพุ้น เป็นต้นนอก เดี๋ยวสิไปเบิ่ง ว่าลาวสิเอาแปลงใด เดี๋ยวค่อยเอามาเทียบลาว เพราะว่าทางนี้มี ของลาวอ่ะ ของพ่อใหญ่ไพจิตรอ่ะ ครับ ลาวสิเอาแปลงนี่ล่ะให้หัวหน้า แล้วแปลงทดสอบ ไอ้แปลงเปรียบเทียบลาวสิเอาแปลงใด แปลงเทิงเสีย แปลงเทิง มันบ่ได้หรอกครับ